హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గృహిణి. ఈనాటి మన స్పెషల్ ఇమ్యూనిటీ డ్రింక్. ఇది మన బెస్ట్ హెర్బల్ డ్రింక్. ప్రస్తుతానికి యావత్ ప్రపంచాన్ని వణికిస్తున్న కరోనా త్వరగా పెరగడానికి కారణమయ్యే జలుబు, దగ్గు నుండి రిలీఫ్ ఇచ్చి శ్వాసనాళాల్లో పేరుకున్న కఫాన్ని సహజంగా కరిగిస్తుంది. ఈ డ్రింక్ ని పిల్లల నుండి పెద్దవారి వరకు అందరూ తాగొచ్చు. ఉదయాన్నే పరగడుపున ఈ నీరు తాగి ఫలితాన్ని స్వయంగా మీరే అనుభవించండి. అదే తులసి డ్రింక్. దీని తయారీ కోసం ఓ గుప్పెడు ఫ్రెష్ ఆకుల్ని తీసుకొని 2-3 సార్లు నీటితో శుభ్రంగా కడిగి వంపేసి ఓ లీటర్ మంచినీరు పోసి స్టవ్ మీద పెట్టి మూత పెట్టుకోవాలి. మధ్యలో మూత తీసి నీరు మరుగుతున్నప్పుడు స్పూన్తో తిప్పి తిరిగి మూత పెట్టి 5 నుండి 10 నిమిషాల పాటు మరగనివ్వాలి. నీరు చిక్కటి పసుపు రంగులోకి వచ్చాక స్టవ్ ఆఫ్ చేసి నీటిని చల్లార్చి అంటే గోరువెచ్చగా మారినాక గ్లాసెస్ లో పోసుకొని ఇంటిల్లిపాది తాగితే అనేక లాభాలు మీ సొంతమవుతాయి. ఇది స్వయంగా మేము ప్రయత్నించి రిజల్ట్ అనుభవించాక మీకు సజెస్ట్ చేస్తున్న డ్రింక్. సో తప్పకుండా మీరందరూ ప్రయత్నించి మరో నలుగురికి ఈ యూస్ఫుల్ డ్రింక్ ని షేర్ చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ని ట్యాప్ చేయండి. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం.